โอ้โห สุดยอดหลาย งานบวงสรวงครั้งนี้ ได้คนดีคนเก่ง น้องภู หมอลำน้อยที่มีชื่อเสียง กระแสหรือกระชอนอยู่ในสื่อสังคมโซเชียล เป็นหมอลำมากความสามารถ เสียงม่วน จำได้ทุกกลอนลำ FC แฟนคลับเข้ามาทักทาย บอกว่าเห็นแต่ในโทรศัพท์ ตัวจริงงามหลาย ธิดาลาวใส่ชุดแดงไปบวงสรวงแม่ฮันนี่ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงสายสายบ่ายบ่าย คลิปมื้อนี้จัดไปเลย คลิปข่าวน้องธิดาลาว เอายาวๆ เอารัวๆ มื้อวานนี้เป็นมื้อเอื้อยอาอาย มามื้อนี้เป็นมื้อน้องสาวธิดาลาว จัดหนักจัดเต็ม ท่านผู้ชม FC แฟนคลับ ไผจะไปคิดว่างานบวงสรวงจะมีเซอร์ไพรส์ใหญ่ขนาดนี้ พ่อภู ศรีวิไลคือซ่างไปซอกไปหา เอาขาคู่มาลำกับลูกสาวธิดาลาวได้ดีปานนี้เนาะ ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ ข้อยก็บ่คิดบ่ฝันว่ามันจะมีเหตุการณ์แบบนี้ ว่ามันจะมีเซอร์ไพรส์แบบนี้ การที่ได้หมอลำน้อยคนนี้มายืนตีคู่กับธิดาลาว มันคือบุญวาสนา มันคือโชคลาภอันประเสริฐ ก่อนหน้าที่กระแสน้องธิดาลาวจะดังในสื่อสังคมโซเชียล ก็มีน้องภูนี่แหละเนาะ น้องภูมิเป็นน้องภูที่โด่งดังก่อนน้องธิดาลาว เป็นหมอลำที่เขาเจ้าถ่ายคลิปฮ้องลำให้กับคุณยายฟัง แล้วยายแล้วย่าของน้องภูกะม่วนไปนำ แล้วก็ฟ้อนไปนำหลานชายแหมทุกคน เนี่ย แล้วก็เป็นหมอลำน้อยที่คือว่าเคี้ยวหมากนำบ่ ท่านผู้ชม ซึ่งเป็นเอกลักษณ์ประจำโต คนอื่นเห็นแล้วก็รู้สึกดีอกดีใจ รู้สึกอันน่ะปลาบปลื้มใจแหมทุกคนเอ้ย แล้วบ่คิดบ่ฝันว่าจะเป็นแบบนี้นะ อันนี้คือเรื่องราวมหัศจรรย์ เรื่องราวที่เฮ็ดให้ข้อยเป็นตาหน้าตื่นเต้นแหม แล้วซ้ำบ่หนำเนาะ นอกจากน้องภูมิจะมาน่ะ มี FC แฟนคลับเนาะ เป็นแม่คนหนึ่งนี่แหละเนาะ อายุราวๆ กับประมาณ 40 50 ต้นๆ ย่างมาหา อยู่ที่เดิ่นลานวัด อยู่ที่หน้าศาลแม่ฮันนี่เลย มาทัก มาท้วง มาถาม มาขอถ่ายรูป บอกว่าข้อยเคยเห็นแต่เจ้าอยู่ในโทรศัพท์ อยู่ในโทรทัศน์ บ่เคยเห็นตัวจริงจักเทื่อ แม่ขอถ่ายรูปนำแน่ มื้อคืนนี้อยู่เซเว่นก็มี FC แฟนคลับหลั่งไหลกันขอถ่ายรูป แปลกหูแปลกตา ใส่ชุดลาวเข้าเซเว่น มามื้อเช้านี้ก็มีคนมาท้วงมาทักมาถาม ใส่ชุดสีเหลืองอ้อยๆ มา ธิดาลาวก็ใส่ชุดสีแดง ชุดประจำชาติลาวเลย รูปแบบเลย เก๊าผมเมี่ยงแพ มาเบิ่งหุ่นบัดนี้นะ หุ่นของน้องภูมิกับธิดาลาว หุ่นเหมือนฝาแฝด เอามาเทียบใส่กันนี่ ปานไม้จิ้มฟัน เอามายืนเฮียงกันเลย ต่างฝ่ายต่างจ่อยหุ่นดี และก็สูงคือกัน เอามายืนคู่กัน มัน โอ้โห อยากจับสองคนนี้มาเป็นคู่กันเด้ ท่านผู้ชม FC แฟนคลับ จับสองคนนี้มาเป็นคู่กัน มันคงจะมาเพิ่มกระแสให้กันแหละ ท่านผู้ชมเอ้ย มันคงจะเฮ็ดให้กระแสหมอลำคลื่นลูกใหม่ คลื่นใต้น้ำลูกใหม่ ท่านผู้ชมเอ้ย และก็ยังบ่ทันเห็นคนมาหลายเทื่อนะ เนาะ คนส่วนใหญ่นี่ ตอนที่เบิ่งคลิปมื้อกี้นี่ยังรอท่าพ่อดาวบ้านดอน แต่ข้อยก็หวังว่านี่ กับปัจจุบันนี่ งานก็คงจะดำเนินการไปเรียบร้อยแล้วแหละ คงจะม่วน คงจะสนุกสนานไปเป็นที่เรียบร้อยแล้วล่ะ ท่านผู้ชม FC แฟนคลับ เพราะตอนที่พ่อภูมักเอาลงช้านะ ไปเฮ็ดอันนั้นก่อนแล้ว แล้วจึงเอามาลงตามหลังเนาะ มันก็เลยเฮ็ดให้เฮาการอัปเดตค่อนข้างว่าช้าแหน่จักหน่อยหนึ่งเนาะ เดี๋ยวไปเบิ่งอยู่ เบิ่งแฟนเพจจะเป็นแนวใดเนาะ โอ้ย ท่านผู้ชมเอ้ย FC แฟนคลับเห็นแล้วก็ดีอกดีใจและท่านผู้ชมเห็นเรื่องราวแบบนี้นะ ให้ทุกคนไปเบิ่งคลิปนี้นำกันซะก่อน แล้วจั่งกลับมาพ้อกันในช่วงต่อไป อาจจะมีข่าวข้อมูลข่าวสารแบบเซอร์ไพรส์สุดใหญ่เข้ามาถล่มอีกก็เป็นไปได้ในช่วงที่สอง ไปชมพร้อมๆ กันเลย เฮาสิบ่ได้ใส่เต็นท์บ่เนาะเนาะ ยังไม่มา สวัสดีค่ะก่อนลูก แหมนึกว่าโทรศัพท์ อ้ายเดี๋ยวถึงมาบ่ มาครับ แต่งตัวสวยจังเลย เดี๋ยวขอถ่ายรูปก่อน เอา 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 ตอนนี้มาฮอดแล้ว นี่ละ ฮอดไอ้นี่ของแม่ มื้อนี้ก็มาคือกันนะ โอเคครับ น้องภูมิครับ หมอลำน้อย มื้อนี้ถือว่าหมอลำคู่กันกับธิดาลาวเนาะ ไหว้แม่ฮันนี่นำ เออ ลำตากแดด อ้าว นะครับ ยินดีต้อนรับน้องภูมิด้วยนะครับ เห็นบ่ทุกคน คลิปสั้นๆ แต่สุดแสนจะมีความหมาย สุดแสนจะมีความหมาย สีหน้าท่าทางความสูงนี่ไล่เลี่ยกัน น้องธิดาลาวอาจจะต่ำกว่าน้องภูมิหน่อยนึง น้องภูมิสูงกว่าประมาณ 2-3 นิ้วนี่แหละ เฮ้ย ผู้ใดคิดว่า มันเป็นการบวงสรวงเนาะ น่าจะได้ลำถวายแม่นบ่ท่านผู้ชม ลำถวาย มื้อเช้านี่เฮาก็เห็นน้องธิดาลาวเกียมชุดเกียมเครื่อง เครื่องเอ้เครื่องย้อง จะเป็นสายสะพาย บ่ว่าจะเป็นสายคอตุ้มหอกตุ้มหู น้องก็เกียมใส่ถุง ตั้งแต่มื้อเช้าพุ้นน่ะ ครวดครัดครวดครัดผู้เดียวเนาะท่านผู้ชม FC แฟนคลับเอ้ย เอ้า สรุปรวมแล้วกะ มหัศจรรย์ เซอร์ไพรส์สุดใหญ่ เดี๋ยวขอไปฟังคำคิดคำเห็น FC แฟนคลับของธิดาลาว เขาเจ้ามีคำคิดคำเห็นแนวใดเนาะ หลังจากที่เห็นน้องภูมิมาเซอร์ไพรส์ มาฟ้อนเกาะลำถวายเกาะกับน้องธิดาลาว คนนี้เป็นพี่น้องคนลาวบอกว่าสุดยอดมากว่าซั่นเด้ อยากให้ร้องคู่กันว่าซั่นเด้ รอชมค่ะ น่ารักอ่ะว่าซั่นเด้ คนนี้บอกว่าสุดยอดมาก หมอลำน้อย เจอสาวน้อยเข้ากันดีจังเลย เป็นกำลังใจให้หมอลำน้อย กับหมอลำหญิงคนสวยว่าซั่นเด้ บ่ฮู้ว่าน้องภูมิเพิ่นฮู้จักธิดาลาวหรือบ่เนาะ น่าฮักทั้งสองคนค่ะ สุดยอดค่ะว่าซั่นเด้ ว่าที่เทพบุตรหมอลำตัวนี้ครับว่าซั่นเด้ ยอมรับว่าเพิ่น ความสามารถเพิ่นน่ะ อาจจะเยืองๆ ไปแนวอันน่ะ ผู้ใหญ่บ้านฟินแลนด์ ท่านผู้ชมเอ้ย โอ้โหย คนนี้บอกว่า หล่อสวย หล่อสวย ไม่แน่ พ่อลำซิ่ง แม่ลำซิ่งในอนาคต โอ้โหย โอ้ยเนาะ ว่าซั่น จับมาถูกแท้พ่อผู้เอ๋ย เป็นเลข 11 ฮ่าฮ่า คู่นี้เหมาะแท้ น้องภูมิรูปหล่อ ลูกชายอาจารย์ภูมิครับ ว่าซั่นเด้ น่าฮักทั้งสอง จับคู่ได้ดีนะครับ ว่าซั่นเด้ โอ้โหย เขินผู้บ่าว ฮ่าฮ่า ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวมหัศจรรย์อีหลี เป็นเรื่องเซอร์ไพรส์ ขนาดงานยังบ่ทันเริ่มยังเซอร์ไพรส์ขนาดนี้ FC ทั้งสองฟากฝั่งแม่น้ำของร่วมถล่มคอมเมนต์มาในคลิปนี้เลยนะ ท่านผู้ชมเอ้ย หลายคนสนับสนุนอยากให้สองคนนี้ลำคู่กัน ไปบันทึกเสียงนำกัน คงจะเป็นความโด่งความดัง อีกรูปแบบหนึ่งก็เป็นไปได้ ต่างฝ่ายต่างมีกระแส เอามารวมเข้ากัน เพิ่มพูนผลิตผล ติดตามตอนต่อไปว่างานบวงสรวงครั้งนี้ จะเกิดปาฏิหาริย์อีหยังขึ้นกับธิดาลาวและครอบครัวศรีวิไล หรือบ่ ให้พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี